রব্বুল আলামিনের দরবারে শুকরিয়া আদায় করছি, তিনি আমাকে বিজয় দান করেছেন। আমি কৃতজ্ঞতা জানাই তারুণ্যের অহংকার জননেতা তারেকুর রহমান সাহেবকে, যিনি আমাকে ধানের শীষ প্রতীক নিয়ে নির্বাচন করার সুযোগ দিয়েছেন। পাশাপাশি আন্তরিক ধন্যবাদ ও কৃতজ্ঞতা জানাই সেই সকল ভোটারদের প্রতি, যারা আমাকে তাদের মূল্যবান ভোট দিয়ে নির্বাচিত করেছেন। এই বিজয় শুধু আমার একার নয়, এটা চট্টগ্রাম 14 সংসদীয় আসনের সর্বস্তরের জনগণের বিজয়। আমার নেতা তারেক রহমানের নেতৃত্বে আমরা সবাইকে সাথে নিয়ে মিলেমিশে চট্টগ্রাম 14 আসন সার্বিক উন্নয়নের কাজ করব ইনশাআল্লাহ। সবার কাছে দোয়া ও সহযোগিতা কামনা করছি। 50 বছরর বড় প্রার্থী ইবারে এই পর্যন্ত হনিক্কা হারাই ন ফারে, অনে কিভাবে হারাইয়েন, কেনগরি হারাইয়েন ইয়ান একটু হন। আপনারা জানেন, আচ্ছা, অনরা জানন দে, আঁর চন্দনাইশর মানুষ আঁরে গত উপজেলা চেয়ারম্যানর মাঝে উপজেলা চেয়ারম্যান বানাইল, ঠিক আছে না? এবং অনরা জানন বাংলাদেশ জাতীয়তাবাদী দল, বিএনপি সর্ববৃহৎ দল। ইবা বাংলাদেশর মানবিক দল, ইবা সাধারণ খেটে খাওয়া মানুষর দল। যারা এই চন্দনাইশরত্তুন এই ধানের শীষর প্রতীকরে দীর্ঘদিন ধরি এরে বঞ্চিত গরি রাইক্কিল, আঁর নেতা তারেকুর রহমান সাহেবে যখন ধানের শীষর প্রতীক ইবা তুলি দিয়ে, আঁই আঁর মা বইনঅল এবং পুরা চট্টগ্রাম 14, চন্দনাইশ এবং উত্তর সাতকানিয়ার মা বইনঅলরে বুঝাই এবং মুরব্বিঅলরে বুঝাই, ভাই বইনঅলরে বুঝাই, আগামী এই যে 12ই ফেব্রুয়ারি যিবা জাতীয় সংসদ নির্বাচন, ইবার মাঝে বিএনপি সরকার ক্ষমতাত আইবো, অনরা উন্নয়নর স্বার্থে, কর্মসংস্থানর স্বার্থে, ঐক্যর স্বার্থে এক্কান চট্টগ্রাম 14, এক্কান অত্যাধুনিক মডেল চন্দনাইশ চট্টগ্রাম 14 সাজাইবাল্লাই অনরা ধানের শীষ প্রতীকরে বাছি লন। ইনশাল্লাহ আঁই চট্টগ্রাম 14-র ফোয়া হিসাবে, অনরার সন্তান হিসাবে, অনরার ভাই হিসাবে আঁর উঅরে আস্থা রাখন। মানুষ দেইক্কন না গণজোয়ার, মানুষ ব্যাপক গণজোয়ার। এই গণজোয়ার সৃষ্টি অইয়ে, সৃষ্টির মাধ্যমে মানুষ বিপুল পরিমাণ ভোট দিয়ে, আরো সনাতন ধর্মী ভাই বইনঅল আইত ন ফারে কেন্দ্রর মাঝে প্রায়, কারণ আঁর প্রতিপক্ষর সন্ত্রাসী অলে বিভিন্ন রাস্তার মাঝে তারারে বাধা দিয়ে। তারপর আলহামদুলিল্লাহ ধানের শীষর প্রতীকের বিজয়। এই যে চট্টগ্রাম 14 আঁর সর্বস্তরের মানুষর বিজয়। এই পর্যন্ত ওরা তো কেউ হারাই ন ফারে, অনে ফার্স্ট হারাইয়ন। জি। আচ্ছা, আরেকখান প্রশ্ন আছে, বিভিন্ন আলোচনা সমালোচনার মধ্যে যে অনরার একখান তর্কাতর্কি হতা যে হইয়ে বিভিন্ন জাগাত, এডে নয়, সব বেক জাগাত হইয়ে, আর দক্ষিণ চট্টগ্রামের মধ্যে, উত্তর চট্টগ্রামের অনরার বিষয় লই আর কি। আর এই হতার মধ্যে অনে হন হতাগান বেশি হষ্ট ফাইয়ন, মানে ওর হতাত, এই হতাগান আঁরারে কি হন? আঁই তো সবসময় আঁর প্রতিপক্ষ বয়স্ক মুরব্বি, আঁই তো আঁর যে হনো মুরব্বিরে আঁই শ্রদ্ধা গরি, ঠিক আছে না? আঁই তো এত্তুন এই ভাষাইন আশা ন গরি। তারপরও তেঁই যিন হইয়ে নির্বাচনর হাতিলে পাবলিক অলরে ইন আঁত্তে উত্তরগান দিয়ন ফরিবো, সঠিক উত্তরগান দিয়ন ফরিবো। মানে অনর মনত আঘাত তো এন্দে ধরনর কি কি কথা আছে? মানে ও হইয়ে দে দূর। আঘাত মানে তেঁই হইয়ে দে আঁরে ঋণখেলাপি ডাইক্কে, তেঁই আঁরে অবৈধ সম্পদ আছে দে হইয়ে। তেঁই এই সৌদিয়ে সোনার খনি ফাইয়ে, দুবাইয়ে লোহার খনি ফাইয়ে, হন এক্কান দেশে গ্যাসর খনি ফাইয়ে, আঁই নাকি টিঁয়ার খনি ফাই। তো ইন মানুষ আবার মজাও গইজ্জে চন্দনাইশর মানুষ অলে। আবার মানুষে ইন লইয়েরে আলোচনা সমালোচনা। অনরা বাস্তবে হইয়ন, ইয়ান অর 50 বছরর সাম্রাজ্য, ইয়ানর পতন কি হারণ অইল? ইয়ানর পতনর হারণ অইয়ে দে তারা এই সিন্ডিকেট সৃষ্টি গইজ্যে। তারা মানুষরে মিথ্যা মামলা দি তারা বালু মহল দখল গইজ্যে। তারা ন্যায় বিচার গরি ন ফারে। তারপরে অনর এক্কান মানুষর ন্যায় সঠিক বিচাররে তারা সিন্ডিকেটর মাধ্যমে যাইতে যাত্তুন যাই বেশি দিয়ে বিচারগান তারাই ফাইয়ে। মানুষ ক্ষুব্ধ অইয়ে। মানুষ ইয়ানর প্রতিফলন 12ই ফেব্রুয়ারির মধ্যে দেহাই দিয়ে। আচ্ছা, আরেক্কান প্রশ্ন আছে যে, মানে মনে গরন C+TV লাইভত তো অনে গেইলেন, মানে প্রবাসী অথবা চাকরিজীবী অক্কলরে মানে বিভিন্ন গিয়া লাইন প্রতিশ্রুতি দিয়ন। এহন প্রতিশ্রুতি নির্বাচনর পরে এহন অনে বেলা কি চিন্তা গইত্তে লাইগ্গন? এনে একটু হন। অনরা জানন, আঁই নিজে প্রবাসী, 98 অতি 26 বছর দেশে বিদেশে আঁই উগ্গো প্রবাসী ভাই। আঁর প্রবাসী ভাই অলে ব্যাপক এই যে বিভিন্ন ওয়ার্ডত, বিভিন্ন ইউনিয়নত, বিভিন্ন জাগাত তারা ভূমিকা রাইক্যে। তারা আত্মীয় স্বজন অলরে ফোন গরিয়েরে হই দিয়ে, জসিম সাব, আঁরার প্রবাসী ভাই, তেঁইরে অনরাত্তে ধানর শীষ প্রতীকর মাঝে ভোট দিয়ান ফরিবো। আঁর চট্টগ্রাম 14-র মাঝে মিনিমাম 20,000-র ঊর্ধ্বে আঁর প্রবাসী ভাই বইন অল থাকে, তারার ফ্যামিলি অল থাকে। তারা বেগ্গুনরে হই দিয়ে স্বতঃস্ফূর্তভাবে দেশর মাঝে যে তারার পরিবার পরিজন অল আছে, আত্মীয় স্বজন অল আছে, তারা বেগ্গুনে ভোট দিয়ে। এবং চাকরিচ্যুত ব্যাংকার ভাই অল অনরা জানন, আঁর চাকরিচ্যুত ব্যাংকার ভাই অলরেডি 50 জন, আঁই তারারে আঁর আন্ডারে আঁর company temporary job আছে। এবং এই যে ব্যাংকার ভাই অলর এই জবগান কিল্লাই গিয়ে অনরা জানন, ইয়ান এক্কান প্রতিহিংসা নাকি না? আঁর আল্লাহর রহমতে দক্ষিণ জেলার মধ্যে আঁরা যত এমপি অল আছি, সংসদ সদস্য অল, আল্লাহর রহমতে আঁরা বেগ্গুনে ভূমিকা রাইক্যুম, যেনে তারার এই যে চাকরিয়ান, তারার সাতগাইয়া ভাষার মাঝে চরি হয় দেরি নয় নে? হ্যাঁ, চরিয়ান যেনে পুনরায় ফেরত পাই, এই ব্যবস্থা আঁরা জোরালোভাবে গইজ্যুম। যৌথভাবে বেক এমপিএ মিলিয়ে। ইনশাল্লাহ, বেগ্গুনর সময়, বেগ্গুনেই তো, বেগ্গুনে এই ব্যাপারে তো আন্তরিক, এই ব্যাপারে বেগ্গুন আন্তরিক। বেগ্গুনর মিলিয়েরে গইল্লে জিনিসটা ইজি নয় না। কারণ এন্দে পটিয়ার মানুষ আছে, বোয়ালখালীর মানুষ আছে, এন্দে বাঁশখালীর মানুষ আছে, চন্দনাইশর মানুষ আছে, সাতকানিয়ার মানুষ আছে, আনোয়ারার মানুষ আছে। কারণ ইয়ান তো ইতারার ন্যায্য দাবি। ইয়ান তো এক্কান জব এইভাবে গরিয়ে ইতারারে বিদায় গরি দিত ফারে না। রাতারাতি দিনে দিনে দখল গরিয়েরে জিনিস লইয়েরে, তইলে তারারে এইভাবে গরিয়েরে বঞ্চিত গরন, ইয়ান তো এক্কান অমানবিক। তারার পরিবার আছে, পরিজন আছে, বেগ্গুন শিক্ষিত মানুষ, তারার এইভাবে গরনান উচিত ন আছিল। ইয়ান আঁরার প্রধান দাবি থাকিবো, যেন তারার চাকরিয়ান তারারে যেন আঁরা ফেরত দিত ফারি ফান। আর আরেক্কান সবচেয়ে গুরুত্বপূর্ণ দাবি, ইয়ান অইলদে চট্টগ্রাম টু কক্সবাজার ছয় লেন। এই ছয় লেন ছাড়া হনোদিন চট্টগ্রামও উন্নয়ন অইতো ন, কক্সবাজারও হনোদিন উন্নয়ন অইতো ন। আর কক্সবাজার চট্টগ্রাম উন্নয়ন ন অইলে বাংলাদেশ হনোদিন উন্নয়ন ন অইবো। আর এক্কান প্রশ্ন ছোটখাটো, চন্দনাইশ সাতকানিয়া অনর আসনর মধ্যে অনে প্রচারণার উদ্দেশ্যে বিভিন্ন আনাচে কানাচে গেইয়ন, কিন্তু বিভিন্ন সমস্যা, বিভিন্ন অভিযোগ মাইনষে যেগিন অনর হাছে রিকোয়েস্ট গরিয়ে, অনে ইতারাল্লাই হদ্দুর হাজ গইত্তে পারিবেন? আঁই যিয়ান গণসংযোগ গইজ্যি, প্রতিটি হক্কান ওয়ার্ড ছাড়া প্রতিটি ফারাত মুজি আঁই গিয়ি, প্রতিটি ফারা যিয়ান যিয়ান সমস্যা আঁই বেগ্গিন লিপিবদ্ধ গইজ্যি, নোট গইজ্যি, যিন মানুষর ভেরি ইম্পর্টেন্ট দরকার, যিন মানুষর একেবারে নইলে ন চলে, ইন আঁই নোট গইজ্যি, আস্তে আস্তে ইন বেগ্গিন বাস্তবায়ন গইজ্যুম, নাম্বার 1। আর স্বাস্থ্য সেবা, স্বাস্থ্য সেবা বলতে আর কিছু নেই, হসপিটালত কিছু নেই, 15 জনর ওষুধ নে, 75 জনর নাম লেখি রাখে। এন্দে হনো থাকিবার পরিবেশ নাই। আঁরা ভালো সার্ভিস দিবার লাই চট্টগ্রাম 14 অন্তত পক্ষে আঁই এই যে আঁরার যিন বিভিন্ন মহিলা অল আছে, আঁরার অনারার মাইয়া অল আছে, ইতারারে আঁরা এই যে অন্তত পক্ষে নার্সিং, এই যে নার্সর ট্রেনিং নেন দিয়েরে প্রাথমিকভাবে আঁরা প্রয়োজনে, আঁই তো উগ্গো ব্যবসায়ী মানুষ, আঁর কিছু ইনকামর অংশত্তুন অইলেও আঁই ব্যয় গরিয়েরে তারারে এই নার্সর ট্রেনিং এন দিয়েরে কিছু সেবামূলক স্বেচ্ছা মানে ছেলে মেয়েরে আপাততে টেম্পোরারি অইলেও আঁরা তো হসপিটালর মাঝে নিয়োগ দঅন ফরিবো মানুষ সেবা পাইবার লাই, নাকি না? এবং এই হসপিটালর অনর ইন উন্নত গরন ফরিবো। ইনর ভালো মতে আঁরাত্তে ভালো ডাক্তার অল, ভালো নার্স, ভালো ম্যানেজমেন্ট, দুর্নীতি যেনে নঅ ফান, সরকারিভাবে যা বরাদ্দ আইয়ে, আরো চেষ্টা গরিয়ুম আরো বেশি বরাদ্দ আনিয়েরে কিভাবে মানুষরে এই স্বাস্থ্য সেবান মানুষরে দিত ফারি, ইয়ানে আঁর সবচাইতে মানে প্রাধান্য থাকিবো। আরেকখান শেষ প্রশ্ন আছে, ছোটখাটো। ওই 5ই আগস্টর ফরে এডে বিভিন্ন জাগাত মানে জাগা দহল, মানে ঘর দহল, মাইনষর ব্যবসা প্রতিষ্ঠান দহল, এই মামলা বাণিজ্য, মানে এ ধরনর ভুয়া মামলা দিয়েনে মাইনষরে হয়রানি গরের, ঘরত্তুন দৌড়ার, কেউরে মাইরধর গরের, মানে আইন শৃঙ্খলা যিবা গিয়ে গিয়ে নষ্ট অই গিয়ে, এহন ইবার লাই অনর। আঁই অনরারে আগেও কিছুক্ষণ আগে বক্তব্য রাইক্কিলাম, সুশাসন প্রতিষ্ঠিত অন ফরিবো, আইন শৃঙ্খলা ইন বেগ্গিন ঠিক গরন ফরিবো। আঁই আইস্যি, আঁরে হয়েকখান দিন সময় দন। তারপর আঁর চন্দনাইশ প্রশাসন এবং সাতকানিয়া, উত্তর সাতকানিয়ার প্রশাসনর লই বইস্যুম, বইয়েরে যিন হয়রানিমূলক মামলা অইয়ে, এই মামলা ইন আঁরা প্রত্যাহারর লাই আঁরা ব্যবস্থা লইয়ুম, ঠিক আছে না? 1 নাম্বার। আর যিন সিন্ডিকেট অইয়ে, সিন্ডিকেট ইন বেগ্গুন আঁরা বিতাড়িত গইজ্জুম। বালু মহল যারা দহল গইজ্জে, ইন বেগ্গিন আঁরা বালু মহল যেন তারা দহল গরি ন ফারে ফান ইয়ান এক্কান ব্যবস্থা লইয়ুম। এবং এই যে মামলা মোকদ্দমা যে কিছু অইত ন ফারে, আঁরার চন্দনাইশর সবচেয়ে বড় সমস্যা অইয়ে দে জাগা জমির সমস্যা, নাকি না? কিছু অইত ন ফারে, এহন তো হনো বিচার নাই, কিছু নাই, ন্যায় বিচার নাই। যাত্তুন যাই টিঁয়া বেশি দিত ফারে, অইয়ে দে ন্যায় বিচার পাই, নাকি না? ইন চন্দনাইশর মাঝে আঁরা চলিতাম দিতাম ন। ইন বেগ্গিন আঁরা প্রয়োজনে এই যে আঁই হই ইউনিয়নে ইউনিয়নে গণশুনানি গইজ্জুম, হার কি সমস্যা, হনো ফ্যামিলিরে হনকিয়ে হনো প্রেশারত রাইক্কে কিনা, সমস্যাত রাইক্কে কিনা, হনো মামলা হামলা দিয়েরে ইতারারে হয়রানি গরের কিনা, ইন বেগ্গিনর দায়িত্ব লইয়েরে, ইন বেগ্গিন আঁর লোকাল প্রশাসনরে লই, ইন বেগ্গিন আস্তে আস্তে সমাধান গইজ্জুম ইনশাআল্লাহ। এহন তো যে অনে এমপি অই গিয়ন গই, অনরার পাতিত মানুষ তো এহন বউত হষ্ট অইবো। এহন অনরা যে শর্টকাটত থাইবো দে এরকম হনো মেসেজ? আঁই অনরে এক্কান হতা হই। আঁই হই দি আঁর চট্টগ্রাম 14-র লাই এই আঁর বাড়ি ইয়ান অইয়ে দে অফিস। ইয়ান কি? বেগ্গুনর লাই অফিস। বেগ্গুনরে অনরার মাধ্যমে আহ্বান জানাইয়ুম যে হনো টাইমত এন্দে আইবার লাই। এবং আঁই এই যে উন্নয়নমূলক কাজ গরিবার লাই আঁর টিমর এন্দে অফিসিয়াল মানুষজন আঁরা নিয়োগ দি, আরো নিয়োগ দিয়ুম, বুইজ্জন না? এবং যার যিয়ান সমস্যা যেনে তড়িৎ পাই ফান এবং আরো ফাইবো। আঁই তো আইস্যি দে মানব সেবা হাম গরিবার লাই, গরিব দুঃখী মেহনতি মাইনষর লাই হাম গরিবার লাই, মানুষর লাই হাজ গরিবার লাই। আঁর নেতা জনাব তারেক রহমান সাব মানবিক, এই বিএনপি মানবিক দল, এই বিএনপি ভালো মানুষর দল, এই বিএনপি মানুষর কল্যাণর দল, নাকি না? ইনশাআল্লাহ, আল্লাহর রহমতে আঁর নেতা যেভাবে দিক নির্দেশনা দিয়ে, এভাবে গরিয়েরে চলিয়েরে আঁরা চট্টগ্রাম 14-র এভাবে গরিয়েরে সেবা দিয়ুম ইনশাআল্লাহ। মানে, গত উপজেলা চেয়ারম্যানর আগে মনে গরন এই বিভিন্ন প্রতিশ্রুতি দিয়ন, মানে বিয়া, মানে বয়স্ক অকলরে বিভিন্ন চিকিৎসা ভাতা, মানে ইয়ানর লাই হনো মেসেজ আছে? ওয়া, আঁই অনরে এক্কান হতা হই। আঁর প্রতিপক্ষ আঁর বিরুদ্ধে নির্বাচন চলাকালীন অবস্থাত হইয়ে দে দোহাজারী মসজিদর মাঝে আঁই 5 লাখ টিঁয়া দিই ন, নির্বাচন চলাকালীন। ইয়ান এক্কান মিথ্যা হতা। আঁই নির্বাচন তফসিল ঘোষণা অইবার আগে বিভিন্ন জাগার মাঝে আল্লাহর ঘর, কিয়ায় চিকিৎসা গরাই ন ফারের, মসজিদর লাই টিঁয়া, কিয়ার হার্টর প্রবলেম, এই সন গনায় গণসংযোগ গইজ্জি দি গত উপজেলা নির্বাচনত। আঁই হইত ফারি, অনেক মানুষ, অনরা স্বাবলম্বী, কিন্তু কিছু মানুষ আছে এক বেলা আনি এক বেলা হায়। কিছু মানুষ আছে ইতারা ঠিক মতো ওষুধপত্র কিনি ন ফারে, উপার্জন গরিবার লাই কিয়াই নাই। তিন চারগো মহিলা, তারার বাপ মারা গিয়ে, তারার মাও অসুস্থ। ডেইলি 170 টিঁয়া, 80 টিঁয়া ওষুধ লাগে, হত্তুন ফাইবো? মাসে 4500, 5000 টিঁয়ার ওষুধ, 4000 টিঁয়ার ওষুধ লাগে। Diabetes high, pressure high, এই রোগ, সেই রোগ, কিডনির প্রবলেম। এহন আঁরা বেগ্গুনত্তে আগাই আইন ফরিবো। বুইজ্জন না কি হই? ইনশাআল্লাহ, এই চন্দনাইশ, এই যে মানুষ যেভাবে ব্যাপক আঁরে যে সাপোর্ট দিয়ে, তারা মনে গরি দে তারার ফোয়া, তারার ভাই আঁই জসিম ইয়ান গরিবার লাই সক্ষম এবং গরিত ফারিগুম ইনশাআল্লাহ। ইয়ান বুঝিয়েরে তারা আঁরে, তারা এই যে অনে প্রশ্ন গইজ্জন, 50 বছরর সাম্রাজ্য পতন অইয়ে নাকি না? কিল্লাই পতন অইয়ে? মানুষ ইয়ান আস্তা আঁর হাছে রাইক্কে নাকি না? আঁর দলর প্রতি রাইক্কে, আঁর নেতা জনাব তারেক রহমানর সাহেবর প্রতি রাইক্কে নাকি না? বিধায় এই মানুষ এইভাবে গণজোয়ার সৃষ্টি অইয়ে। তারা যদি কেন্দ্রত যদি বাধা ন দিতো বাইরে, আর ভোটার অল যদি 100% ভোটার, সম্মানিত ভোটার ভাই বইন অল যদি আইত ফাইত্তো, তইলে ভোটর ব্যবধানান বিশাল অইছে। এবং দুয়ো স্বতন্ত্র প্রার্থী তারা আঁর দলর নাকি না? ঠিক। এবং অনরা জানন তারা কি হারে ভোট কিন্নি। ঠিক। তারা চ্যালেঞ্জ লইয়্যিল, আঁরা দলত্তুন তো তারারে বহিষ্কার গরি দিলাম, ঠিক আছে না? ঠিক। তারা চ্যালেঞ্জ লইয়্যে, অর্থাৎ আঁই কিভাবে এমপি ন অই, এই ব্যবস্থান তারা গইজ্জে। গরি তোর দুয়ো স্বতন্ত্র প্রার্থীরে আঁই প্রতিদ্বন্দ্বিতা গরি আইয়ুম ফের গাতে। এবং আরো কিছু বাংলাদেশ জাতীয়তাবাদী দলর, আঁরার বিএনপির কয়েকজন নেতা, তারাও আন্ডারগ্রাউন্ডে, তারাও বিরোধিতা গইজ্জে। গরিয়েরে কিছু অইনে? গণজোয়ারর হাছে ন অইনে? কারণ বিএনপি ধানর শীষ মানি ঠিক আছে, যতক্ষণ আছে বিএনপির একজন কর্মী অনেক মূল্য, নাকি না? একজন বিএনপির কর্মী অইত ফারন কিন্তু ভাগ্যর ব্যাপার। তারা যেভাবে দলর বিরুদ্ধে অবস্থান লইয়্যে, তারা যেভাবে দলর বিরুদ্ধে হাজ গইজ্জে, কোটি কোটি টিঁয়ার ভোট কিন্নি, তইলে দুয়া স্বতন্ত্র প্রার্থী, অনরা বাঁশখালীর চিত্র চন, স্বতন্ত্র প্রার্থীর হারণে হারি গিয়ে নাকি না? এবং আঁর চন্দনাইশর মইধ্যে এই অনরার ভালোবাসা, এই যে গণজোয়ারর ভালোবাসা, মানুষর ভালোবাসা দিয়েরে আজিয়া এই যে অনরা চট্টগ্রাম 14 এবং এই যে হদ্দে আটজন প্রার্থী, অনে চিন্তা গরন আটজন প্রার্থীরে ডেঙ্গেই রাইয়ন মানুষর দোয়া ছাড়া, এই যে বিশাল মানুষর গণজোয়ার ছাড়া ইয়ান কি সম্ভব না? আর যদি আঁর প্রতিপক্ষর লয় যদি নির্বাচন অইতো, আঁই তো মিনিমাম 1 লক্ষ ভোটে জিততাম। মিনিমাম 1 লাখ। কারণ তারার আচার আচরণে মানুষ অতিষ্ঠ। তারার সিন্ডিকেটর হারণে মানুষ অতিষ্ঠ। এবং মানুষ এখন, অনরা জানন আঁই সহজ সরল মানুষ, সোজাসুজি মানুষ। আঁই এসিদি, আঁই কিয়ার সমালোচনা গইত্তাম ন চাই। আঁই এসিদি সেবা গরিবার লাই, আঁই এসিদি হাজ গরিবার লাই, আঁই এসিদি মানুষর সুখে দুঃখে হাজত লাগিবার লাই। অনরা বেগ্গুনে দোয়া গরিবেন। আঁই অনরার দোয়া চাই। ইনশাল্লাহ, আঁই যে স্বপ্ন চন্দনাইশ চট্টগ্রাম 14-রে দেহাই, আঁর মা বইন অলরে দেহাই, আঁর মুরব্বি অলরে দেহাই, আঁর ভাই অলরে দেহাই, ইন যেন আঁই বাস্তবায়ন গরিত ফারি ফান, অনরা দোয়া গরিবেন, ঠিক আছে না? আসসালামু আলাইকুম। চলে যাবে।